來看全球暖化現象是愈來愈食力。國際權威的科學期刊上新的研究指出，全球一半以上的湖佮水庫水量攏明顯減少，已經影響著民生、農業佮發電。科學家警告講，除非減少溫室氣體的排放，大家閣誠心水哦，無未來可能就無清氣的水通啉囉。佇空中翕法國旅遊勝地蒙貝勒湖，眼看著下跤岩層攏露出來，船隻停靠所在已經焦到無看著一滴水。受氣候變遷佮聖嬰現象的影響，歐洲有500年來上嚴重旱災，農業是上受影響，無水用灌溉。西班牙農民只好予規片的草毋打去。閣較害是科學期刊一項新的研究追蹤過去28年，全球將近2000個湖佮水庫的水量變化，佇氣候模型之下分析超過25萬張衛星圖片，發現全球53趴的大型的湖佮水庫的水量明顯減少，平均一年減少水量差不多是220億噸。 About 25% of the world's population lives in a lake watershed that is exhibiting drying. The factors driving the trends are human consumption and temperature. And the rest is with precipitation and runoff. 參加研究的學者指出，這發現予人誠煩惱，也顯示各國攏無重視淡水環境的維護。湖只佔3趴地表面積，卻予全球人類將近九成用水，對水量減少會嚴重衝擊啉的水、農業灌溉佮發電，同時也影響其他物種的生存。 There is a very clear link between climate change and the increased occurrence of drought and heat across the region. Our climate models, computer simulations are predicting that for the future there will be less rain falling in this already drought-stressed area. 氣象專家警告，減少溫室氣體是補救的第一步。另外，湖的環境管理也愛納入河川整治，才能保住啉的水源。公視新聞張淑芬編譯。